고맙습니다. 내일 들어가세요. 이누나! 내일 와요. 굳이 들어가세요. 추억이 축하해요. 수고했어, 오늘도. 잘 가. 저녁 맛있는 거 먹어요. 저메추. 어? 어제 먹었어. 준이가 먹으라 해서. 감자탕도 먹었어. 준이야, 수고했어. 솜사탕 옥수. 솜사탕 옥수. 아, 고마워요. 칼국수. 칼국수 먹을게. 따뜻한 칼국수에 케이크. 케이크 꼭 드셔야 해요. 단 거 안 좋아해. 아, 진짜요? 진짜요? 수고하셨다, 다가야. 안녕, 안녕. 내일 보자. 내일 봐. 형들 감사해요. 감사해요. 고마워요. 고마워요. 고마워요.